సెలబ్రిటీ అంటే ఎవడో సినిమా తీసుకున్నాడు హీరోని పట్టుకుని సెలబ్రిటీ చేయడం కాదు. బోర్డర్లో పోరాడుతూ చూసారా, యుద్ధం చేస్తున్నారు వాళ్ళు. ఈ రోజు మనం ఇక్కడ సంక్రాంతి జరుపుకున్నామంటే వాడు అక్కడ దేశాన్ని కాపాడుతున్నాడు, చూస్తున్నాడు కాబట్టి ఉగ్రవాద చర్యలు లేకుండా ఇక్కడ హ్యాపీ ఫ్రీగా ఉన్నాం. వాడు సెలబ్రిటీ, వాడిని సెలబ్రేట్ చేయండి, వీళ్ళని సెలబ్రేట్ చేయడం కాదు. తిరుపతి వెళ్తామా, వీడికి ఇచ్చిన ప్రిఫరెన్స్ సైనికుడికి ఎవరు? వాడు ఒకవేళ ఫ్యామిలీని గుడికి తీసుకెళ్తే వాడు లైన్ లో నుంచోవాలి. సెలబ్రిటీకి మంచి కడవ కప్పేసి తీసుకెళ్తారు. కనీసం వాళ్ళు ఏం సెలబ్రిటీ చూపెడుతున్నారా? వాళ్ళకి ఏమైనా ఇస్తున్నారా? కంపల్సరీ వెళ్తాం. పబ్లిక్ నుంచి కలవనివారు, సెక్యూరిటీ ఉంటుంది. వెళ్తాము. వాడు కనీసం గ్రామానికి వచ్చినప్పటికీ రెస్పెక్ట్ ఏమి ఉండదు. పోలీసు వాడికి లోకు, రాజకీయ నాయకులకు లోకు, ప్రతి ఒక్కరు లోకువే.